끝! 너 걱정 엄청 했다 이렇게 가까이 오네 오산아 너가 오산아 왜 같이 안 다니고 요새 딴 데 있냐? 일산이 많네 한 일주일 전부터 애들이 안 모여있어요 여기도 먼일이 있는 것 같아 애들이 두리번 두리번 먹으네 일산아? 오랜만이야 비 오는데도 왔네 오산아 이렇게 오랜만이야 저희 동산이도 있고 오산아? 일산이 어딨어 일산이 두리번 먹어봐 동산아 안녕 저번에도 봤지? 두리번 먹어 아이고 잘 먹네 아이고 잘 먹네 이따 짜줄게 일산이도 와서 먹어 일산이 가서 먹어 동산아 일로와 은돌이는 안오네 동산아 동산아 어머 어머 여기서 자네? 그 더운 데서 자고 있어? 응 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 운돌아 어디 갔다 왔어 요새 너 걱정 엄청 했다 운돌아 걱정했어 자주 와 왜 애들이랑 차이가 안 좋나? 왜 혼자 있지? 어? 오산이다 오산아 짠 먹어 운돌아 일루와 운돌이도 와서 먹어